ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ ކިޔަން. މިއަދުގެ ޤުރުއާން ގަޑި ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 4ގެ ޤުރުއާން ފިލާވަޅު ކުރިއަށް ގެންދިއުމަށް. އެގޮތުން މިއަދު ގްރޭޑް 4ގެ ތަޖްވީދުގެ ޢިލްމުގެ ބައިގެ ތެރެއިން ޤުރުއާން ކިޔުމުގެ އަދަބުތައް ދަސްކޮށްލާނެ. ލާނިން އިންޓެންޝަން. މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނީ ޤުރުއާން ކިޔުމުގެ އަދަބުތައް އަދި އެ އަދަބުތައް ބެހިގެންވާ ބައިތައް. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވަނީ ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް ބެހިގެންވާ ބައިތައް ފާހަގަކޮށް، ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް އެނގި، އެ އަދަބުތަކުގެ ތެރެއިން ސަމާލުކަން ދެވޭ އަދަބުތައް ފާހަގަކޮށް ނޯޓް ކުރުމުން. ކޮބާ ފުރަތަމަ ފިލާވަޅު ފެށުމުގެ ގޮތުން ކުދިން ހިނގާބަލަ ޤުރުއާނަކީ ކޮބައިތޯ ބަލާލަން. އެހެން ކީރިތި ޤުރުއާނަކީ ކޮބައިކަން ފުރަތަމަ ބަލާލާނީ. ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނަކީ މާތް ﷲ ގެ ކަލާމްފުޅު. އެއީ މި ދުނިޔެމަތީގައި އެންމެ މަތިވެރި މާތް ފޮތް. އެ ފޮތް ބާވާލެއްވުނީ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. ޤުރުއާނުން އަޅުގަނޑުމެން އުޅެންވީ ގޮތާއި ނޫޅެންވީ ގޮތް އޮޅުންފިލައިގެންދޭ. އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. ވުޟޫ ކުރަން ޖެހޭކަން، ނަމާދު ވާޖިބު ކުރެއްވިކަން، ރޯދަ ހިފަން ޖެހޭކަން، މައިންބަފައިންނަށް ކަމޭހިތުން، ދޫ ރައްކާތެރިކުރުން، އަމާނާތްތެރިވުން، އެހެން މީހުންނަށް އަޅާލުން، ތެދު ބުނުން. ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފައިވޭ. މޭގެ ތެރެއިން ކުޑަ މިންވަރެއް މިސް މި ހިއްސާކޮށްލީ. ދެން ހިނގާބަ މިއަދުގެ ފިލާވަޅު ކުރިއަށް ދާން. އެހެން މިއަދުގެ ފިލާވަޅަކީ ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް. ޤުރުއާނުގައި އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައިވޭ ބައެއް އަދަބުތައް. އެގޮތުން ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް ބެހިގެން މިވަނީ ދެބަޔަކަށް. އެއީ ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގެ އަދަބުތަކާ، ޤުރުއާން ކިޔަވަމުން ދާއިރު ހިފަހައްޓަން ޖެހޭ އަދަބުތައް. އެހެން ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް ދެބަޔަކަށް މި ބެހެނީ. މި ޤުރުއާން ކިޔެވުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންތައްތަކަކަށް ސަމާލުކަން ދޭން. އެއަށްފަހު ޤުރުއާން ކިޔެވުމުގެ ތެރޭގައި އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއްވޭ. އެގޮތުން ފުރަތަމަ މިސް ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގެ ބައެއް އަދަބުތައް. ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން މި އިންނަނީ ފުރަތަމަ ވުޟޫ ކުރުން. އެހެންވީމަ ވުޟޫ ކުރަން އެބަޖެހޭ. އެއީ ސަބަބަކީ އަޅުކަމެއް ފެށުމުގެ ކުރިން އެކަމަކަށް ތައްޔާރުވާން އެބަޖެހޭ. އެހެންވީމަ ވުޟޫ، ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރާ ކަމެއް ވުޟޫ ކުރުމަކީ. ދެން މި އިންނަނީ ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން ދަތް އުނގުޅާ އަނގަތެރެ ރަނގަޅަށް ސާފުކޮށްލަން އެބަޖެހޭ. އެއީ އަނގަޔަކީ ޤުރުއާން ކިޔެވުމުގަ އަކުރުތަކާއި ކަލިމަތައް އަދާކުރެވޭ ތަނަށް ވާތީ. ދަތް އުނގުޅުމަކީ އަދި އެކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ވަރަށް ބޮޑަށް ބާރުއަޅާފައިވާ އެކަހަލަ ސުންނަތަކަށް ވާތީ މިކަން އަޅުގަނޑުމެން ކުރަން މި ޖެހެނީ. ސާފުތާހިރު ތަނެއްގަ ޤުރުއާން ކިޔަވަން އިނުން. އެހެންވީމަ އަޅުގަނޑުމެން ކިޔަވަން ފަށާއިރުގަ އެބަޖެހޭ އަޅުގަނޑުމެންނަށް މި އިނދެވެނީ ސާފުތާހިރު ތަނެއްގަތޯ. ނުވަތަ މުޞްޙަފް ހިފައިގެން ކިޔަވަން މި އިނދެވެނީ ސާފުތާހިރު ތަނެއްގަތޯ. އެހެންވީމަ އެކަމަށްވެސް އަޅުގަނޑުމެން ސަމާލުކަން އެބަ ދޭންޖެހޭ. އުނދަގޫ ކަމަކަށް ނުވާނަމަ، ޤިބްލާ ކުރިމަތިލައިގެން ކިޔަވަން އިނުން. އެހެން ތިކުދިން ގޭގަވެސް ކިޔަވާ ގަޑީގަ ޤިބްލާ ކުރިމަތިލާ އެބަޖެހޭ އެކަމަށް އުނދަގޫ ނުވާ ކަމުގަ ވަންޏާ. ދެން ނަމާދަށް ކުރިމަތިލައިގެން ހުންނަ ދިމާލަށް ތިކުދިން ގޭގަ ހުންނަ ގޮނޑިއެއް އަނބުރާލައިގެން ވެސް އިނދެވިދާނެ. އެކަމަކު އެއީ ތިކުދިންނަށް އުނދަގޫ ކަމަކަށް ނުވާނަމަ. ޤުރުއާން ކިޔެވުމަށް ފަސޭހަ ހަލަބޮލި ނޫން ތަނެއް އިޚްތިޔާރު ކުރުން. ޤުރުއާން ކިޔެވުމަށް ފަސޭހަ ތަނެއް އެބަޖެހޭ އިޚްތިޔާރު ކުރަން. އެގޮތުން އެންމެ ރަނގަޅީ އަދި އެދެވިގެން ވަނީވެސް މިސްކިތުގަ އިނދެ ޤުރުއާން ކިޔަވަން. އަދި މިނޫނަސް ސާފުތާހިރު ކޮންމެ ތަނެއްގައިވެސް ޤުރުއާން ކިޔެވިދާނެ. ދެން މި ބަލާލަނީ ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރު ހިފަހައްޓަންޖެހޭ ބައެއް އަދަބުތައް. އެހެން ކިޔަވަމުން ދާއިރުގަ އަޅުގަނޑުމެން ވެސް އެބަ ހިފަހައްޓަންޖެހޭ އަދަބުތަކެއް. އެ އަދަބުތައް ބަލާލަމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް އެކަލާނގެއަށް ހިތްނިޔަތް ޚާލިޞްކޮށްގެން ހުރެ ކިޔަވަން މި ޖެހެނީ. އެހެން އެހެނީ ޢަމަލުތައް މި ޤަބޫލު ކުރައްވަނީ އިޚްލާޞްތެރިވުމުން. އެހެން ޤުރުއާނަކީ އަޅުކަމެއްވީމަ އެ އަޅުކަން ޤަބޫލު ކުރައްވަނީ އިޚްލާޞްތެރިވުމުން. މިހާރު ޤުރުއާން ކިޔަވަން މިވަނީ މީހަކަށް ދައްކަން ނޫންކަން، މީހަކު ރަނގަޅޭ ބުނެފާނެ ކަމަކަށް ނޫން. މީ އަޅުކަމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެވޭ އަޅުކަމެއް ގޮތުގަ ޤަބޫލުކޮށްގެން މިކަން ކުރަން މި ޖެހެނީ. ޤުރުއާން ހިތުދަސް ކަމުގައި ވިޔަސް ޤުރުއާނަށް ބަލައިގެން ކިޔުން. އެހެން ޤުރުއާން ހިތުދަސް ވިޔަސް މި ޖެހެނީ ޤުރުއާނަށް ބަލައިގެން ކިޔަން. އެއީ ޤުރުއާން ބެލުމަކީ ވެސް އަޅުކަމަކަށް ވާތީ. އެހެން އިތުރަށް އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ އެބަ ލިބިގެންދޭ. ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް، އަނެއްކާ ޤުރުއާނަށް ބެލުމަކީ ވެސް އަޅުކަމެއް. އެހެންވީމަ ޤުރުއާން ބަލައިގެން ރަނގަޅަށް ކިޔުން. ޤުރުއާން ކިޔަވާއިރު ހީ ސަމާސާކުރުމާ ވާހަކަ ދެއްކުން ފަދަ ކަންކަން ނުކުރުން. މިހާރު ޤުރުއާން ކިޔަވާއިރު ހީ ސަމާސާ ކުރުމަކީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން ވާހަކަ ދެއްކުން ފަދަ ކަންކަން ވެސް ކުރުން އެހާ ރަނގަޅެއް ނޫން. އެހެން ނަމަވެސް ކިޔަވަން އިންދާ މީހަކު ސަލާމް ކޮށްފި ނަމަ، އެމީހަކަށް ސަލާމުގެ ޖަވާބު ދިނުމަކީ އެދެވިގެންވާ ކަމެއް. ތިލާވަތުގެ ސަޖިދައެއް އޮތް އާޔަތެއް ކިޔައިފި ނަމަ، ސަޖިދަ ކުރުން. ތިލާވަތުގެ ސަޖިދައެއް އޮތް އާޔަތެއް ކިޔެވިއްޖެ ނަމަ، ސަޖިދަ އެބަޖެހޭ ކޮށްލަން. އެހެނީ އިންސާނާ ސަޖިދާގަ އޮންނަ ވަގުތަކީ ޝައިޠާނާ އެންމެ ދެރަވެ ނިކަމެތިވެ، އަދި އެ ޝައިޠާނާ، ޝައިޠާނާގެ އަމިއްލަ ނަފްސަށް ލަޢުނަތް ލައްވަމުން ދުވާ ވަގުތު. އެހެންވީމަ ޝައިޠާނާގެ އަމިއްލަ ނަފްސަށް ލަޢުނަތް ލައްވަމުން ދުވާ ވަގުތު. އެހެންވީމަ އެކަމުން ސަލާމަތް، ޝައިޠާނާ ކިބައިން ސަލާމަތަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ސަޖިދަ ވަޅެއް އައިސްއިއްޔާ ސަޖިދަ ކޮށްލަން. ރިވެތި އަޑުން ކިޔެވުން. ޤުރުއާން ކިޔަން ޖެހެނީ ރިވެތި އަޑުންކަން އެބަ އެނގެންދޭ. އެހެނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް ބާރު އަޅުވާފަވާ ކަމެއް ރިވެތި އަޑުން ކިޔެވުމަކީ. ތިމާޔަށް އަޑު އިވޭވަރަށް ކިޔުން. އެހެންވީމަ ޤުރުއާން ކިޔަން ޖެހެނީކީ ސިއްރުން ނޫންކަން، އަޑު އިވޭވަރަށްކަން. ދެން މިނީ ލަވަކިޔާ ރާގުތަކަށް ޤުރުއާން ނުކިޔެވުން. މިހާރު އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ލަވަކިޔާ ރާގުތައް، އެކަހަލަ ރާގުތައް، އެ ރާގުތަކަށް ޤުރުއާން ކިޔެވުމަކީ އެއްވެސް ކުއްޖަކު ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީ ޤުރުއާން ކިޔެވުމާ އަދަބުތަކާ ޚިލާފު ކަމެއް. އެހެންވީމަ ލަވަކިޔާ ރާގުތަކަށް ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. ހިނގާބަ އަދި އެއްފަހަރު ޤުރުއާން ކިޔުމުގެ އަދަބުތައް ކިޔާލަމާ. އެގޮތުން ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގެ ބައެއް އަދަބުތައް. ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން ވުޟޫ ކުރުން. ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން ދަތް އުނގުޅާ ރަނގަޅަށް އަނގަތެރެ ސާފުކުރުން. ސާފުތާހިރު ތަނެއްގަ ޤުރުއާން ކިޔަވަން އިނުން. އުނދަގޫ ކަމަކަށް ނުވާނަމަ، ޤިބްލައަށް ކުރިމަތިލައިގެން ކިޔަވަން އިނުން. ޤުރުއާން ކިޔެވުމަށް ފަސޭހަ ހަލަބޮލި ނޫން ތަނެއް އިޚްތިޔާރު ކުރުން. ދެން ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރު ހިފަހައްޓަން ޖެހޭ ބައެއް އަދަބުތަކަށް ބަލާލާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް އެކަލާނގެއަށް ޚާލިޞްކޮށްގެން ހުރެ ޤުރުއާން ކިޔެވުން. ހިތް ނިޔަތް އެކަލާނގެއަށް ޚާލިޞްކޮށްގެން ހުރެ ޤުރުއާން ކިޔެވުން. އެއަށްފަހު ޤުރުއާން ހިތުދަސް ކަމުގައިވިޔަސް ޤުރުއާނަށް ބަލައިގެން ކިޔެވުން. ޤުރުއާން ކިޔަވާއިރު ހީ ސަމާސާ ކުރުމާއި، ވާހަކަ ދެއްކުން ފަދަ ކަންކަން ނުކުރުން. ތިލާވަތުގެ ސަޖިދައިން އޮތް އާޔަތެއް ކިޔައިފިނަމަ، ސަޖިދަ ކުރުން. ރިވެތި އަޑުން ކިޔެވުން. ތިމާއަށް އަޑު އިވޭވަރަށް ކިޔެވުން. ލަވަކިޔާ ރާގުތަކަށް ޤުރުއާން ނުކިޔެވުން. ދެން ހިނގާބަލަ ވާހަކައެއް ކިޔާލަމާ. މިހާރު ތިކުދިންނަށް ޤުރުއާން ކިޔެވުމުގެ އަދަބުތައް އެބަ އެނގިއްޖެ. ދެން ހިނގާ ވާހަކައެއް ކިޔާލަން މިސާލަކަށް. މި ވާހަކައިގެ މި ނަމަކީ ފާތިމާގެ އާދަ. މި ވާހަކައިގެ މި ފާތިމާ ކިޔާ ކުއްޖެއްކަން އެބަ އެނގޭ. ފާތިމާއަކީ މަންމައާއި ބައްޕަގެ ބަސްއަހާ ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިވާ ޤުރުއާން ހިތުދަސް ކުއްޖެއް. އާދައިގެ މަތިން ކޮންމެ ދުވަހަކުވެސް ފާތިމާ ކީރިތި ޤުރުއާންގެ ކޮންމެވެސް މިންވަރެއް ކިޔަވާ. އެއްދުވަހެއްގެ ހެނދުނު ފާތިމާ ނިދާ ތެދުވެ، އެނދުމަތި ރީތިކުރުމަށްފަހު، ކޮޓަރި ވަރަށް ރީތިކޮށް ސާފުކޮށްލި. ދުވަހަކީ ހުކުރު ދުވަސް ކަމުން، ކަހަފް ސޫރަތް ކިޔެވުމަށްޓަކާ ފާތިމާ ފާހާނާއަށް ވަދެ ދަތް އުނގުޅާ، އަނގަތެރެ ސާފުކޮށްލުމަށްފަހު ވުޟޫކޮށްލައިގެން ނިކުތް. ޤިބްލައަށް ކުރިމަތިވާނޭހެން ގޮނޑި ބެހެއްޓުމަށްފަހު، ފާތިމާ ކިޔެވުމަށް މުޞްޙަފް ހިފައިގެން އިށީން. އަޢޫޛާއި ބިސްމި ކިޔުމަށްފަހު، އަޑުއަހާލަން ފަސޭހަ ރާގަކަށް ރީތި އަޑަކުން ކިޔަވަމުން ދިޔަ. ފާތިމާއަކީ ޤުރުއާން ހިތުދަސް ކުއްޖަކަށް ވިޔަސް، އޭނާ އެވަގުތު ޤުރުއާން ކިޔެވީ ސޫރަތް ބަލައިގެން. ފާތިމާ ކިޔަވާ އަޑު އިވުމާއެކު، މަންމަ އައިސް ފާތިމާއަށް ގޮވާލުމުން، ކިޔަވަމުން ދިޔަ ތަން ފާހަގަކޮށްލުމަށްފަހު، މަންމައަށް ޖަވާބު ދިނުމަށްޓަކާ މުޞްޙަފް ލައްޕާލި. އެއީ ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ފާތިމާ ގެންގުޅޭ އާދައަކަށްވާތީ. ކޮބާ ކުދިން؟ ވާހަކަ ރީތިތަ؟ ދެން ހިނގާބަ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަން. ތިކުދިންނަށް މިހާރު ވާހަކަ އަޑުއަހާލެވިއްޖެ. އެހެންވީމަ ވާހަކައިގަ ހިމެނޭ އެ ފާތިމާ ކޮށްލާފަ ހުންނަ އާދަތައް ބަލާލަން ހިނގާބަ. ކޮންކަހަލަ އާދަތަކެއްބާ ކޮށްލީ؟ ފާތިމާއަކީ ކޮންކަހަލަ ކުއްޖެއް ފުރަތަމަ ބުނެދީބަ. ވަރަށް ރަނގަޅު. ފާތިމާއަކީ މަންމައާ ބައްޕަގެ ބަސްއަހާ ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިވާ ޤުރުއާން ހިތުދަސް ކުއްޖެއް. އެގޮތުން ފާތިމާ ދުވަހު ޤުރުއާން ކިޔަވާލުމަށްޓަކާ ކީއްބާ މި ކޮށްލީ ފުރަތަމަ؟ އެނދުން ތެދުވެ، އެނދުމަތި އަޅާ ކޮޓަރި ސާފުކޮށްލި. ދެވަނަ ކަމަކަށް މި ކޮށްލީ ވަރަށް ރަނގަޅު. ދަތް އުނގުޅާ އަނގަތެރެ ސާފުކޮށްލި. ދެން ކޮން ކަމެއްބާ؟ ވުޟޫ ކުރީ. އެއީ ކިޔެވުމަށްޓަކާ ވުޟޫ ކުރީތަ؟ ދެން ޤިބްލައަށް ވާނެހެން ގޮނޑި ބެހެއްޓި. ދެން ކީއްކޮށްލީބާ؟ ވަރަށް ރީތި އަޑަކުން ކިޔަވާލިތަ؟ ކިޔެވުމަށްޓަކާ ރީތި ރީތި ރާގަކަށް ކިޔަވާލި. ކޮން ސޫރަތެއްބާ ފާތިމާ ކިޔަވާލީ؟ ވާހަކައިގަ ބުނީ ހުކުރު ދުވަސްވީމަ ކަހަފް ސޫރަތޭ ކިޔަވާލީ. ފާތިމާ ކިޔެވީ ޤުރުއާނަށް ބަލައިގެން. ވަރަށް ރަނގަޅު. ދެން އަޑު އިވޭވަރަށް ކިޔަވާލި. އެންމެ ފަހުން ފާތިމާ ކޮށްލީ ކޮން ކަމެއް؟ ފާތިމާ މަންމި އައިމަ ވާހަކަ ދެއްކުމަށް މުޞްޙަފް ލައްޕާލި. ފާތިމާ ވާހަކަ ދައްކަން ވެގެން މުޞްޙަފް ލައްޕާލި. ކީއްވެގެންބާ މުޞްޙަފް ލައްޕާލީ ފާތިމާ؟ ވަރަށް ރަނގަޅު. އެއީ ފާތިމާ ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން. ދެން ތިކުދިންނަށް ކޮށްލެވޭނީ ކޮން ކަމެއްބާ؟ ފަހެން ހަމަ ވާހަކަ ދައްކަންވީމަ ޤުރުއާން ލައްޕާލެވިދާނެ. ހިނގާބަލަ ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ބައެއް ކަންތައްތައް ބަލާލަން. ހަމަ އެގޮތުން ޤުރުއާން ކިޔެވުމަށް މެނުވީ އަތުން ހުޅުވާފަ ނުބެހެއްޓުން. ފާތިމާވެސް ވާހަކަ ދައްކަންވީމަ ލައްޕާލި. އެހެން ޤުރުއާން ކިޔަވަން ނޫނިއްޔާ އަތުން ހުޅުވާފަ ނުބެހެއްޓުން މީގަ އެންމެ ރަނގަޅު ގޮތަކީ. މި ކިޔަވާ ނިމުމާއެކު އަވަހަށް މަތިން ލައްޕާލުން. އެހެންވީމަ ކިޔަވާ ނިމުނީމަ އެއްވެސް ކުއްޖަކު މަތިން ހުޅުވާފަ ނުބޭއްވުން ރަނގަޅީ. އަވަހަށް ލައްޕާލާފަ މަތިން ރައްކާތެރިކުރުން. ދެން ކީރިތި ޤުރުއާން ލިޔެފައިވާ ގަނޑެއް ވެއްޓިފައިވާ ނަމަ، އެ ގަނޑު ނަގާ ރައްކާތެރިކަމާއެކު ބޭއްވުން. އެހެން މި އަޅުގަނޑުމެންނަށް ކޮށްލެވިދާނެ ބައެއް ކަންތައްތައް. މިހާ ހިސާބުން މިއަދުގެ ކިޔައިދިނުމުގެ ހުރި ބައިތައް މި ނިމުނީ. ދެން މަސައްކަތް ކޮށްލަމާ. މިއަދުގެ މަސައްކަތުގެ ތިކުދިން މިއަދުގެ ފިލާވަޅުން ކާމިޔާބުވާނެ މި މަސައްކަތް ކޮށްލީމަ. ފުރަތަމަ މަސައްކަތަކަށް މިއޮތީ ޤުރުއާން ކިޔުމުގެ އަދަބުތައް ބެހިގެންވާ ބައިތައް އަދި އެ ބައިތަކާ ގުޅޭ އަދަބުތައް ވަކިކޮށްލައިގެން ދިއުން. އެހެން ވިސްނޭނީ ގްރެފިކް އޯގަނައިޒާއެއް ގޮތަށް ތައްޔާރުކޮށްލާފަ ހަމަ އެގޮތަށް ތިކުދިން ވެސް ތިކުދިންގެ ކުޑަފޮތަށް މި ޓޭބަލްއެއް ގޮތަށް ނަގާފަ ތައްޔާރުކޮށްލަމާ. އެހެން ޤުރުއާން ކިޔުމުގެ އަދަބުތައް ބެހިގެންވާ ދެ ބައި ފުރަތަމަ ނޯޓްކޮށްލާފަ، އެ ދެބަޔާ ގުޅޭ އަދަބުތައް މަދުވެގެން ހަމަ ފަސް ޕޮއިންޓު ތިކުދިން ލިޔާނެ. ފަސް އަދަބު ލިޔާނެ. ދެން ދެވަނަ މަސައްކަތް. ދެވަނަ މަސައްކަތަކަށް ތިކުދިން ކޮށްލަން މި ޖެހެނީ ޤުރުއާން ކިޔުމުގެ އަދަބުތަކުގެ ތެރެއިން ތިކުދިން ގޭގަ އުޅޭއިރުގަ ސަމާލުކަން ދެވޭ އަދަބުތައް ފާހަގަކޮށް، ކޮންމެ ބަޔަކުން ވެސް މަދުވެގެން ތިން އަދަބެއް ލިޔެލަން ޖެހޭ. އެގޮތުން ޤުރުއާން ކިޔުމުގެ ކުރީގެ އަދަބުތައް، ޤުރުއާން ކިޔަމުން ދާއިރު ހިފައްޓަން ޖެހޭ އަދަބުތައް. ދެން ޤުރުއާނަށް އެއަށްފަހު މިއިންނަނީ ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ތިކުދިންނަށް ކޮށްލެވިދާނެ ދެ ކަމެއް ވެސް ނޯޓް ކޮށްލެވިދާނެ. އެހެންވީމަ ތިކުދިންނަށް ކޮށްލެވިދާނެ ކަންތައްތައް ތިކުދިން ނޯޓް ކުރާނީ. އެހެން މި މަސައްކަތް ކުރާނީ ތިކުދިންގެ ޤުރުއާން ކުޑަފޮތުގަ ދެވިފައިވާ ތާވަލާ އެއްގޮތަށް ނެގުމަށްފަހު، އެއަށްފަހު މަސައްކަތް ނިންމާ ފޮޓޯ ނަގާ މުދައްރިސަށް ވައިބަ ކޮށްލަންވާނެ. ހިނގާބަ އަދިވެސް އެއްފަހަރު މިއަދުގެ ސަކްސެސް ކްރައިޓީރިއާ ބަލާލަން. އެހެން ތިކުދިން މިއަދުގެ ފިލާވަޅުން ކާމިޔާބު މިވަނީ ތިކުދިންނަށް ދީފަ ހުރި މަސައްކަތް ފުރިހަމަ ކޮށްލީމަ ކާމިޔާބު ވާނެ. އެގޮތުން ޤުރުއާން ކިޔުމުގެ އަދަބުތައް ބެހިގެންވާ ބައިތައް ފާހަގަކޮށް، ޤުރުއާން ކިޔުމުގެ އަދަބުތައް އެނގި، އެ އަދަބުތަކުގެ ތެރެއިން ސަމާލުކަން ދެވޭ އަދަބުތައް ފާހަގަކޮށް ނޯޓް ކޮށްލުން. އެހެން ތިކުދިންނަށް ދެވިފައި މަސައްކަތް ވަރަށް ރަނގަޅަށް ފުރިހަމަ ކޮށްލާފަ ފޮނުވާލާފިއްޔާ ތިކުދިންނަށް އެއީ މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވެފަ. އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މިއަދުގެ ފިލާވަޅު މި ހަފްތާ ނިމުމުގެ ކުރިން މިސްއަށް ވައިބަ ކޮށްލާނެކަމަށް. އެހެން މިސްއާއެކު ތި ހޭދަކޮށްލި ވަގުތަށް ހުރިހާ ކުދިންނަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި އަދި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.